గుడ్ ఈవినింగ్ ఎవ్రీవన్. ఈరోజు నేను మీ అందరి కోసం క్రిస్పీ ఫిష్ ఫ్రై చేద్దామని వచ్చాను. సో ఇది ఎలా చేయాలో చూద్దామా? ఇప్పుడు ఈ ఫిష్ ఫ్రై కోసం నేను మసాలా రెడీ చేస్తున్నాను. మసాలాకి ముందుగా 1 స్పూన్ కారం, 1 స్పూన్ ఉప్పు, కొంచెం పసుపు, హాఫ్ స్పూన్ మిరియాల పొడి, వన్ స్పూన్ జింజర్ గార్లిక్ పేస్ట్, కొద్దిగా నిమ్మరసం. ఇప్పుడు ఇవన్నిటిని బాగా కలుపుకోవాలి. ఇప్పుడు దీంట్లో ఒక హాఫ్ స్పూన్ కర్డ్ వేయాలి. కర్డ్ వేసాం కదా, ఇప్పుడు దీన్ని బాగా మిక్స్ చేయాలి. సో ఇలా మిక్స్ చేసిన కర్డ్ ఎప్పుడైతే వేస్తామో మసాలా అంతా ఈవెన్గా పడుతుంది. సో ఇప్పుడు మనము వాష్ చేసి పెట్టుకున్న ఫిషెస్కి ఈ మసాలా పట్టించాలి. ఇప్పుడు మనం ఫిషెస్ తీసుకున్నాం కదా, వాష్ చేసుకొని రెడీగా ఉన్నాయి. ఇది యాక్చువల్లీ ఫ్రైకి బాగుంటాయి, కానీ ఫిష్ నేమ్ ఏంటో నాకు తెలియదండి. ఇది ఫ్రైకి చాలా బాగుంటుంది. ఇది పాంప్లెట్ లానే ఉంటుంది ఇది కూడా. సో దీన్ని మనము ఇట్లా ఘాట్లు పెట్టుకున్నాము. సో దీంట్లోకి మనము ఉప్పు కారము ఏదైతే మనం కారం మిక్సర్ రెడీ చేసుకున్నామో ఆ మసాలా అంతా దీనికి పట్టేటట్టు పెట్టుకోవాలి. సో ఇలా మనము ఫిషెస్కి ఉప్పు కారం బాగా పట్టించాలి. సో దీనికి పైన కింద లోపల మొత్తం అన్ని సైడ్స్ మనం దీనికి ఉప్పు కారం పట్టించాలి. సో చూస్తున్నారు కదా, మొత్తం మసాలా ఈ ఫిష్కి లోపలంతా పట్టిస్తున్నాను. మసాలా ఎంత బాగా పడితే ఫిష్ అంత టేస్టీగా ఉంటుందండి. ఈ ఘాట్లు అనేది కంపల్సరీగా పెట్టుకోవాలి, లేదంటే ఫిష్ లోపల కుక్ అవ్వదు. సో ఇప్పుడు ఫిషెస్ అందరికి మసాలా బాగా పట్టింది కదా, దీన్ని ఇప్పుడు ఈ బౌల్లో పెట్టేసుకుంటున్నాను. ఒక హాఫ్ అన్ అవర్ పాటు దీన్ని మ్యారినేట్ చేసుకోవాలి మనము. ఇప్పుడు మన చేప ముక్కలకి మొత్తం మసాలా పట్టించాం కదా, ఇప్పుడు దీన్ని మనం ఒక హాఫ్ అన్ అవర్ పాటు మ్యారినేట్ చేసుకోవాలి. ఇప్పుడు డీప్ ఫ్రై చేయడానికి ముందుగా ఒక ప్లేట్ తీసుకొని దాంట్లో ఒక హాఫ్ కప్పు బియ్యం పిండి, 1 కప్ బాంబే రవ్వ, 2 వేసి బాగా మిక్స్ చేసుకోవాలి. సో ఇలా మిక్స్ చేసుకుంటే ఏమవుతుందంటే ఫిష్ అనేది ఇప్పుడు మనం దీంట్లో డిప్ చేస్తాము. సో ఎప్పుడైతే ఈ బాంబే రవ్వ వేస్తామో దీనివల్ల ఏంటంటే ఫిష్ అనేది క్రంచీగా ఉంటుంది, పైన క్రంచీగా లోపల సాఫ్ట్గా ఉంటుంది. సో దానికోసం ఇది మిక్స్ చేస్తున్నాను. ఒకవేళ మాకు పైన క్రంచీగా వద్దు, ఓన్లీ సాఫ్ట్గా రెగ్యులర్గా కావాలంటే ఇది మీరు స్కిప్ చేయొచ్చు. సో దీంట్లో ఇప్పుడు మనం మ్యారినేట్ చేసుకున్న ఫిషెస్ ఉన్నాయి కదా, ఇవి దీంట్లో డిప్ చేసుకుంటున్నాను. సో ఇలా మొత్తం ఫిష్ అంతా పట్టించాం కదా ఈ రవ్వ అండ్ బియ్యం పిండి మిశ్రమం. సో దీన్ని పక్కకు పెట్టుకోవాలి. రవ్వ ఇంకా బియ్యం పిండిలో మనం ఈ ఫిషెస్ని డిప్ చేసాం కదా, సో ఇప్పుడు ఇది డీప్ ఫ్రైకి రెడీగా ఉన్నాయి. సో ఇప్పుడు మనం వీటిని డీప్ ఫ్రై చేద్దాం.
ఇప్పుడు ఫిషెస్ నేను షాలో ఫ్రై చేస్తున్నాను. షాలో ఫ్రై కోసం కొద్దిగా ఆయిల్ పోస్తున్నాను. సో ఆయిల్ కొంచెం వేడెక్కిన తర్వాత ఫిషెస్ వేస్తాను ఇప్పుడు నేను. సో ఇప్పుడు ఆయిల్ వేడెక్కింది కదా, ఇప్పుడు నేను దీంట్లో ఫిష్ వేస్తున్నాను. ఈ ఫిష్ ఫ్రై అవ్వడానికి ఒక 15 to 20 minutes వరకు పడుతుందండి. మనం ఈ ఫిష్ని ఇప్పుడు లో టు మీడియం ఫ్లేమ్ పైన కుక్ చేసుకోవాలి. ఇప్పుడు మనకి ఫిష్ కొంచెం ఫ్రై అయినట్టుంది. దీన్ని ఇప్పుడు టర్న్ చేద్దాము. పర్ఫెక్ట్. సో మనకి టర్న్ చేస్తున్నాం కదా, ఇటువైపు కూడా మనం ఒక 5 to 6 minutes వరకు కుక్ చేసుకోవాలి. చూసారు కదండి ఇది ఎంత మంచిగా ఫ్రై అవుతుందో. దీన్ని ఇప్పుడు నేను టర్న్ చేస్తున్నాను మళ్ళీ ఒకసారి. ఎస్, ఇంకా ఇటువైపు మొత్తం కంప్లీట్గా కుక్ అయిపోయింది. దీన్ని కూడా టర్న్ చేస్తున్నాము. ఇంకొక 2-3 minutesలో ఇది కంప్లీట్ అయిపోతుందండి. సో ఇప్పుడు ఇది కంప్లీట్గా ఫ్రై అయిపోయింది. నేను దీన్ని ఇప్పుడు డిష్ అవుట్ చేసేస్తున్నాను. ఇప్పుడు నా దగ్గర ఇంకొక ఫిష్ ఉంది. ఇది నేను పైన రవ్వ పెట్టలేదు. సో ఇది ప్లెయిన్ ఫిష్ నేను ఫ్రై చేస్తున్నాను. ఇప్పుడు ఇది ఇటువైపు ఫ్రై అయినట్టుంది. ఇప్పుడు టర్న్ చేసి చూద్దాము. ఎస్, చక్కగా ఫ్రై అయింది. ఇది కుక్ అవ్వడానికి ఇంకొక 10 minutes పడుతుంది. ఇప్పుడు మనకు ఈ ప్లెయిన్ ఫిష్ కూడా ఫ్రై అయిపోయిందండి. దీన్ని కూడా ప్లేట్లోకి తీసి సర్వ్ చేసుకుందాం. సో ఇప్పుడు మన యమ్మీ యమ్మీ క్రిస్పీ ఫిష్ ఫ్రై రెడీ అయిపోయింది. చూసారు కదా ఇది ఎంత క్రంచీగా ఉందో. పైనంతా క్రంచీగా ఉంది, లోపల చాలా జ్యూసీగా ఉంది. సో ఇది వచ్చేసి మనము పైన రవ్వ పెట్టకుండా ఫ్రై చేసాము. ఒక 2 pieces వచ్చేసి నేను విత్ రవ్వ ఫ్రై చేశాను. ఇది క్రిస్పీగా ఉంటుంది, ఇది సాఫ్ట్గా ఉంటుంది. మా పిల్లలు అయితే ఫిష్ అంతగా ఇష్టపడరు. సో ఇలా స్టార్టర్లా చేసిస్తే వాళ్ళు ఈజీగా తినేస్తారు. ఇది స్టార్టర్లా తినచ్చు, లేదంటే రైస్తో సైడ్ డిష్లా కూడా మనం తినచ్చు. చూసారు కదా ఎంత సాఫ్ట్ అండ్ జ్యూసీగా వచ్చిందో. వావ్, సో యమ్మీ. మీరంతా కూడా ఈ రెసిపీని ట్రై చేసి చూడండి. ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్.